మామ రికార్డ్ రాసావా? దెబ్బడుకుని మావ, నేను రాలేదు రికార్డ్. నేను అందుకే ఏం పడతా కూర్చో. మామ పోతే ఇద్దరం కలిసి వెళ్ళిపోదాం. సరే పోతామా. ఏం రాయాలా ఏమంటాడు? బుక్ ఏదిరా సార్? బొమ్మలు లేవు గిమ్మలు పోరా అవతల పో. నీకుందరా రే? ఏమైంది బ్రో? ఫాల్తు లెక్కున్నాడు బ్రో వాడు. మామ మన పరిస్థితి ఏంట్రా? ఏ లైట్ రా. బుక్ ఏది? ఓడిపోయి నువ్వు పోతావా? సార్ నువ్వు నట్ట రాసిన ఏం రాసినావు? ఇక్కడ అసలు క్లారిటీ లేదు పో. వీడు వస్తాడు, కలిసి వెళ్ళిపోదాం. బాగా రాసావురా, గుడ్ బాయ్. అమ్మ నా కొడుకా. దెబ్బడుకుని మావ, నేను రాలేదు రికార్డ్. నేను అందుకే ఏం పడతా కూర్చో.